నాకన్నా ముందు ఈ అంశం మీద మాట్లాడిన నా సహచర ఎమ్మెల్యేలతో పాటు నేను వ్యవసాయ రంగానికి వైఎస్ జగన్మోహన్ రెడ్డి గారి ప్రభుత్వం చేసిన సేవలు మరియు ప్రస్తుత వ్యవసాయ మంత్రి గారి యొక్క సమర్థత ఈ అంశాలను మీ ద్వారా ఈ సభకు తీసుకురావాలని అభిలాషిస్తున్నాను అధ్యక్ష. ఈరోజు మనం చేసుకున్న గౌరవ ముఖ్యమంత్రి గారి యొక్క సుపరిపాలనలో చంద్రబాబు నాయుడు వదిలేసిన వ్యవసాయ రంగాన్ని భుజానికి ఎత్తుకొని తాను అధికారంలోకి వస్తే ఏమేం చేయగలుగుతారో స్పష్టమైన హామీలు ఇచ్చిన గౌరవ ముఖ్యమంత్రి గారు ఈ రోజున 100% ఆ హామీలన్నింటినీ నెరవేర్చి తాను రైతుల పక్షపాతిగా ఈ రాష్ట్రంలో ఈ దేశంలో ఉన్న ముఖ్యమంత్రులకి విభిన్నంగా గౌరవ ముఖ్యమంత్రి గారు కనపడుతున్నారు అధ్యక్ష. రాష్ట్రంలోని 52 లక్షల మంది రైతన్నలకు ఏటా 13,500 చొప్పున రైతు భరోసా డబ్బులు ఇచ్చిన గౌరవ ముఖ్యమంత్రి గారిని ఈ సభ ద్వారా మేము అభినందిస్తున్నాం అధ్యక్ష. వారి యొక్క రైతు పక్షపాత విధానాన్ని కొనియాడకుండా ఉండలేకపోతున్నాం అధ్యక్ష. రైతు వ్యవసాయ ఆధారిత రాష్ట్రమైన ఆంధ్రప్రదేశ్ని హైటెక్ సొబుగులతో హైటెక్ హంగులతో మనకు అర్థం కాని గ్రాఫిక్ మాయాజాలాలతో దారుణమైన మోసాలు చేసి రైతుల యొక్క పొలాలు కొట్టేసిన దొంగ ఒకవైపు అయితే, ఒకవైపు రైతులను ప్రాణప్రదంగా గుండెల్లో పెట్టుకుని ఆ రైతులకు మేలు చేయగలిగిన ప్రభుత్వం అన్ని మేళ్లను సకాలంలో చేసుకుంటూ వచ్చిన ప్రభుత్వం మందని సందర్భంగా నేను మనవి చేస్తున్నాను అధ్యక్ష. ఓ రైతుకు ఓ మంచి విత్తనం అందించడం ప్రభుత్వం బాధ్యత, సకాలంలో ఎరువులు అందించడం ప్రభుత్వం బాధ్యత, పండించిన పంటలకు గిట్టుబాటు ధరలు ఇవ్వటం ప్రభుత్వ బాధ్యత. ఆ ధర ఎంత ఇస్తామో కూడా సంవత్సరం మొదట్లోనే మిర్చికైతే ఎంత ఇస్తాము, వరికి ఎంత ఇస్తాము, పొగాకుకి ఎంత ఇస్తాము, తృణధాన్యాలకు ఎంత ఇస్తామని చెప్పిన ఏకైక రాష్ట్ర ప్రభుత్వం భారతదేశంలో ఆంధ్రప్రదేశ్ ప్రభుత్వం అని ఈ సందర్భంగా నేను మీ ద్వారా గౌరవ ముఖ్యమంత్రి గారికి కృతజ్ఞతలు చెబుతూ అధ్యక్ష, అకాలంగా వర్షాలు పడి పంట నష్టం జరిగితే కోలుకోలేని రైతన్నలకు నేనున్నానని భరోసా ఇచ్చిన గౌరవ ముఖ్యమంత్రి గారు ఆ రోజున ఆయన చేసిన మోసాలన్నిటికీ విరుగుడు ఈరోజు కనిపెట్టారు. ఈ క్రాప్ బుకింగ్ ద్వారా అధ్యక్ష, గ్రామాలలో ఈ క్రాప్ బుకింగ్ చేయించుకోవాలని, ఈ క్రాప్ బుకింగ్ చేసుకుంటేనే వాళ్ళకి పంట నష్టం జరిగినప్పుడు నష్టపరిహారం ప్రభుత్వం చెల్లించాలంటే ఏ రైతు ఏ రకమైన పంట వేసాడనే సమాచారం ఈ రోజున రైతు భరోసా కేంద్రాల ద్వారా సమగ్రంగా మన రాష్ట్ర ప్రభుత్వం దగ్గర ఆ సమాచారం ఉందని మీ ద్వారా నేను చెబుతూ అధ్యక్ష, సీజన్లో నష్టం జరిగితే ఆ సీజన్లోనే నష్టపరిహారం చెల్లించిన తొలి ప్రభుత్వం అధ్యక్ష. మీరు గమనించండి అధ్యక్ష, ఆ వ్యవసాయ అనుబంధ రంగాలను ఆదుకున్న గౌరవ ముఖ్యమంత్రి గారి గురించి మనం ఇక్కడ మాట్లాడుకోవాలి. పాడి పరిశ్రమని పూర్తిగా అణగదొక్కి తన జేబు సంస్థగా మార్చుకొని తన సంస్థను బాగు చేసుకుంటూ పక్కనున్న ప్రభుత్వ పాడి పరిశ్రమ రంగం మొత్తాన్ని ఉక్కుపాదంతో అణిచివేశాడు చంద్రబాబు నాయుడు అధ్యక్ష. ఈ రోజున ఆ పాడి పరిశ్రమని రైతులకు పాల వెల్లువ కార్యక్రమం ద్వారా 50 నెలల కాలంలో లీటర్కు 10 నుంచి 22 రూపాయల వరకు అదనంగా లాభం చేకూర్చిన ప్రభుత్వం శ్రీ వైఎస్ జగన్మోహన్ రెడ్డి గారి ప్రభుత్వాన్ని నేను మనవి చేస్తున్నాను అధ్యక్ష. చంద్రబాబు నాయుడు తన అధికారంలోకి రావడానికి చేసిన గొప్ప మోసం, చెప్పిన అతిపెద్ద అబద్ధం రైతులకు రుణాల మాఫీ చేస్తానని చెప్పిన అబద్ధం. రైతులకు రుణాల మాఫీ 86,000 కోట్ల రూపాయలు చెల్లించాల్సి ఉంటే చంద్రబాబు నాయుడు ఆ రోజు తన పరిపాలనలో పూర్తిగా దాన్ని పక్కన పెట్టేసి రైతులను మోసం చేసి తమ్మిని బిమ్మిని చేసి తప్పుడు లెక్కలేసి చాంతాడు లెక్కలేసి రైతన్నల యొక్క వెన్ను విరిచిన వాడు నారా చంద్రబాబు నాయుడు. అలాగనే అధ్యక్ష, ఆ రోజు ఆయన చెప్పిన ఉపన్యాసాల్లో ఊరు వాడా తిరిగి ఓట్లు అడిగినప్పుడు నాకు గనక మీరు ఓటేస్తే, నేను గనక ముఖ్యమంత్రిని అయితే మీ బ్యాంకుల్లో ఉన్న బంగారాన్ని తీసుకొచ్చిస్తానని అబద్ధపు మాటలు వెల్లివేసిన చంద్రబాబు నాయుడు 5,000 కోట్ల రూపాయల ధరల స్థిరీకరణ నిధి పెడతానని అబద్ధం చెప్పాడు. అలాగే అధ్యక్ష, చంద్రబాబు నాయుడు హయాంలో నాసిరక విత్తనాలను వేయటం ద్వారా రైతులకు దారుణమైన నష్టం జరిగింది అధ్యక్ష ఈ రాష్ట్రంలో. అలాగనే మద్దతు ధర ఇస్తానని పూర్తిగా రైతులను మోసం చేశాడు. రైతులు అనేకమైన ఉద్యమాలు చేశారు, ఏ ఒక్క రోజున పట్టించుకున్న పాపాను పోలేదు. ఈ రోజున మన ప్రభుత్వం మీరు గమనించండి అధ్యక్ష, చంద్రబాబు నాయుడు వస్తే కరువు వచ్చింది. కరువు నారా చంద్రబాబు నాయుడు ఇద్దరు కమలపిల్లలని ఒక నానుడు ఉంది అధ్యక్ష.
మరి అదేం మహా ఇదో కానీ చంద్రబాబు నాయుడు పరిపాలన మొదలు పెట్టాడంటే వర్షం రాదు. రాష్ట్రంలోని మండలాలన్నీ కరువు మండలాలుగానే ప్రకటిస్తూ వస్తాం. మాకైతే ప్రకాశం జిల్లాలో పూర్తిగా 54 మండలాలకు 54 కరువు మండలాలుగా చంద్రబాబు నాయుడు 4 సంవత్సరాల కాలంలో చెప్పి చరిత్ర సృష్టించాడు నారా చంద్రబాబు నాయుడు అని ఈ సందర్భంగా మనవి చేస్తూ, ఈ రోజున మన ప్రభుత్వం ఈ పరిపాలన జగన్మోహన్ రెడ్డి గారు పరిపాలించడం మొదలుపెట్టిన దగ్గర నుండి అధ్యక్ష మీరు గమనించండి, వలసలు లేవు. కరోనా సమయంలో కూడా ఆదుకున్న గౌరవ ముఖ్యమంత్రి గారిని ఈ సభ అభినందించాలని ఈ సందర్భంగా నేను మనవి చేస్తూ, అనుబంధ రంగాలకు కూడా అధ్యక్ష 9 గంటల విద్యుత్తుని సరఫరా చేసి రైతులకు మేలుకరమైనటువంటి మేలు చేసిన వాడు. అలాగే పొగాకు, మిర్చి, శనగలు, వరి మరియు ఇతర పంటలకు సకాలంలో రైతు మద్దతు ధర ఇస్తానని మాటిచ్చి ఆ మద్దతు ధరని ఈరోజు ఇస్తే అధ్యక్ష రైతుల కళ్ళల్లో ఆనందం, పార్టీలకు అతీతమైన మేలు, పార్టీలకు అతీతమైనటువంటి ఒక సహకారం ఈ రోజు మన ప్రభుత్వం ఇచ్చిందని పూర్తిగా నేను ఈ సందర్భంగా వ్యవసాయ మంత్రి గారిని అభినందించకుండా ఉండలేకపోతున్నాను అధ్యక్ష. ఒక ఫోన్ చేస్తే వారు వెంటనే 1-2 రింగులకు ఎత్తుతారు. అన్న ఈ వ్యవసాయ రంగంలో ఈ అంశంలో సమస్య ఉందంటే స్పందిస్తారు. ఈ రోజున గౌరవ ముఖ్యమంత్రి గారు ఒక సమర్థుడైన వ్యవసాయ మంత్రి గారిని పెట్టడం ద్వారా రాష్ట్రంలో రైతులకు అండగా దండగా ఈ ప్రభుత్వం ఉందని నిరూపించినందుకు మీ ద్వారా గౌరవ ముఖ్యమంత్రి గారికి వ్యవసాయ మంత్రి గారికి కృతజ్ఞతలు, శుభాకాంక్షలు.